హలో గైస్, వెల్కమ్ బ్యాక్ టు అనదర్ వీడియో. నేను మీరు చూస్తున్నారు AP04 మనీ. ఈరోజు మన ఛానల్ కేటగిరీ అయితే వీడియో కాదు. ఇది మన ఛానల్లో వీడియోస్ ఏదైతే అప్లోడ్ చేసామో చాలా మంది స్టేబుల్ గా లేదు, క్వాలిటీ కొంచెం తక్కువ ఉంది, అలా ఇలా అని క్వాలిటీ ఇంకొంచెం ఇంప్రూవ్ చేసి అవుట్పుట్ ఇంకొంచెం మంచిగా ఇవ్వాలని ఈ గింబల్ అయితే ఆర్డర్ చేసినాము అమెజాన్ ద్వారా. ఈ ఈజీగో X అని గింబల్ చూద్దాం, ఒక అన్బాక్సింగ్ వీడియో అయినా చేద్దామని ఆ విధంగా చేస్తున్నాము. ఐ హోప్ మీకు నచ్చుతుందని ఆశిస్తున్నాను. ఈ అన్బాక్సింగ్ ఉంటే చూడండి, దీంట్లో ఏమేమి వచ్చినాయి, ఏమేమి ఉన్నాయి బాక్స్లో చూద్దాం. ఇప్పుడు నాకు కానీ ఏముందో ప్రజెంట్ అయితే అంతగా తెలియదు, చూద్దాం ఇప్పుడు. ఈ కవర్ ఓపెన్ చేసాను అయితే ఇలా ఉంది బాక్స్. ఐ హోప్ సేఫ్టీగానే ఉంది ఇది. ఇప్పుడు దీని లోపల ఏమొచ్చిందో ఏమో చూద్దాం. ఎందుకంటే చాలా ప్రోడక్ట్ కానీ ఫేక్ రావడము, కొన్ని ఫ్రాడ్ జరగడము అలా ఉన్నాయి. ఆ హెల్ప్ మనతో ఆ విషయం జరగకుండా ఉంటుందని ఆశిస్తున్నా. చూద్దాం ఇప్పుడు. ఇది మన గింబల్ అయితే ఇది ఈజీగో X అని. చూద్దాం ఇప్పుడు దీంట్లో బాక్స్లో ఏమేమి ఇచ్చారో, ఏమేమి ఎక్విప్మెంట్ ఉన్నాయో చూద్దాం ఇప్పుడు. మనం కానీ ఎందుకంటే మనకు అన్బాక్సింగ్ వీడియో చేయడం అలవాటు లేదు, ఫస్ట్ టైం అడ్జస్ట్ చేసుకోండి కొంచెము. బాక్సింగ్ అయితే విపరీతంగా ఉంది, సేఫ్టీ మీద సేఫ్టీ అని. ఫస్ట్ అయితే ఇది క్యారీ పౌచ్ ఇచ్చినాడు, ఎక్కడికైనా ఈజీగా క్యారీ చేయాలి. పౌచ్ అయితే పర్లేదు, యావరేజ్ క్వాలిటీ. నెక్స్ట్ ఓపెన్ చేస్తాను, ఇలా ఉంది. దీంట్లో వచ్చేసి ఫస్ట్ ట్రైపాడ్ ఇచ్చినాడు చిన్నది, మన గిమ్మల్కి యూజ్ చేయడానికి. ఇలాగా పౌచ్, గిమ్మల్ అయితే టచ్ చేస్తాను, ఆ ఫీలే కొంచెం వేరేగా ఉంది. ఎందుకంటే ఇది మనం యూజ్ చేయడం కానీ ఫస్ట్ టైం, యూజ్ కాదు టచ్ చేయడం కానీ మనకు ఫస్ట్ టైమే. ఫీల్ మాత్రం టచ్ ఫీల్ అయితే సూపర్గా ఉంది. బిల్ క్వాలిటీ కానీ సూపర్గా, హార్డ్ ప్లాస్టిక్తో వచ్చినట్టుంటాడు. క్వాలిటీ కానీ జబర్దస్త్గానే ఉంది. చూద్దాం ఇప్పుడు. ఇది మన గింబల్. తర్వాత బాక్స్లో ఏం ఇచ్చినాడు, Type A to Type C కేబుల్ ఇచ్చినాడు, ఇది ఛార్జింగ్. ఐ థింక్ మాన్యువల్ గైడ్ అనుకుంటా. ఇది మాన్యువల్ గైడ్. ఇది చదివినా కానీ మనకు అంతగా అర్థం కాదు. మనమే ఏదైనా వీడియోస్ చూసి లేకపోతే దీని మీద ప్రయోగం చేసేటప్పుడు తెలుసుకోవాలా. మనకు కానీ అంత ఎక్స్పీరియన్స్ లేదు దీనిపైన. నెక్స్ట్ బాక్స్లో అయితే ఇవే ఐటమ్స్ వచ్చినాయి: పౌచ్, ట్రైపాడ్, కేబుల్, గింబల్ అండ్ మాన్యువల్ గైడ్. దీని మీద ఫుల్ వీడియో మేబీ నెక్స్ట్ టైం ఎక్స్పీరియన్స్ చేసిన తర్వాత, దీని గురించి నాకు కానీ తెలిసిన తర్వాత కొంచెం మేబీ నెక్స్ట్ టైం చేస్తానేమో. ఒకవేళ కావాలనుకుంటే కింద కామెంట్ చేయండి, ఫుల్ వీడియో దీన్ని రివ్యూ కావాలనుకుంటే. ఇంతవరకు సెలవు, నెక్స్ట్ వీడియోలో కలుద్దాం.